นึกว่าหากะเข้าพรรษา ว่าแต่คิดพ้อแล้วสิออกแล้ววันนี้แม่ ลืมไปเลยเด้ บ่ได้คิดพ้อเด้ เข้าพรรษาออกพรรษา จั่งใดจั่งว่าสิออกพรรษาวันนี้แม่ คือเข้าเมื่อกี้นี่นั่นดอก นั่นแหละ ไผก็ซ่าง ถ้าเฮาบ่ได้ห่วงกังวลในอนาคตของตน เฮาก็เลยหลุดพ้นจากอดีตไปนำ จักก็ล่ะ เฮ็ดปกติ แต่ละมื้อแต่ละเว็นเฮาก็เฮ็ดปกติ บ่คิดถึงอนาคต มันก็ อดีตมันก็ถูกตัดไปพร้อมนั่นแหละ บ่หวังหยัง บ่ได้คำนวณว่าสิเป็นจั่งซั้น สิเป็นจั่งซี้ บ่ได้สนใจ เรียกว่าเป็นอกาลิโก บ่มีกาล บ่มีเวลา บ่มีมื้อวาน บ่มีมื้ออื่น บ่มีฮอดมื้อนี้พุ้นแหล้ว ธรรมดาบ่ นะ จั่งซั้นแหละ สิเว้าไปตามประเพณีก็สิเฮ็ดไปตามประเพณี ก็ว่าเป็นพุทธประเพณี คือถ้าแม่นวันที่ 15 ค่ำเดือน 11 เป็นวันเสด็จลงจากดาวดึงส์ เฮาก็เฮ็ดไปตามประเพณีนั่นแหละ ที่ว่าตักบาตรเทโวโรหณะ พวกเทพเทวดาทั้งหลาย รุกขเทวดา ภูมิเทวดา แม้กระทั่งอากาศเทวดา ฮอดพญานาคพุ้นล่ะ มาตักบาตรนำ จั่งซั้นแหละ แต่ก็เป็นวันที่สวรรค์ นรก มนุษย์เห็นกันในมื้อเดียวนั่นแหละ ก็ในมื้อเดียวนั่นแหละ ที่ว่าเปิดสามโลกให้เบิ่ง ผู้ใดมีโอกาสได้ทำบุญอุทิศหาผู้มีพระคุณ มารดาบิดา ปู่ย่าตายาย ญาติต่างๆ ตลอดทั้งเจ้ากรรมนายเวร สรรพสัตว์ทั้งหลายก็ว่าไป มีโอกาสในมื้อนั้น ถ้าพอสิพ้นเขาก็พ้นไปเลยอยู่เด้ ส่วนเปรตบางชนิดพอพ้นแล้วก็พ้นไปเลย บางชนิดก็อาจจะได้แค่ว่าได้กินข้าวอิ่มจักมื้อหนึ่งคาบหนึ่งก็ยังดี ในมื้อนั้นนรกก็หยุดทำความร้อน พวกอนันตริยกรรมบ่ได้ขึ้นมาดอก แต่ว่าก็เซาฮ้อนอยู่ เซาฮ้อน เซาไหม้อยู่ แต่ก็คาอยู่หม่องเก่า บ่ได้ขึ้นมาเสวยอิหยังนำเขาดอก แต่อันอื่นๆ ได้ขึ้นมาอยู่ พวกจิตทั้งหลายเหล่านั้น เขาสิจื่อเอาญาติของเขาในขณะชาติสุดท้ายที่เขามีความผูกพันนั่นแหละ วาย ชาติสุดท้าย บางทีมันเป็นกัปหนึ่ง เป็นอสงไขยหนึ่ง แล้วก็มี แต่มันไปจื่อเอาญาติได้บัดนี้ ญาติบางคนไปนิพพานแล้วก็มี ญาติบางคนอยู่พรหมโลกก็มี อยู่สวรรค์ก็มี มันเป็นคือมื้อวานของเขานี่หนึ่งเด้ แต่ว่ามันล้านปีแล้วจั่งซี้แหม นี่เทียบพอให้เข้าใจง่ายเด้ แต่สิไปเทียบ แต่ว่ามันสองกัปแล้ว สามกัปแล้วนี่ โอ้ กันไปใหญ่แหละเนาะ แต่ว่าสำหรับเขาเองเหมือนกับเมื่อวาน มื้อนี้ 15 ค่ำเดือน 11 นี่ นรกหยุดทำงาน ที่เคยฮ้อน เคยไหม้ เคยหยังก็แล้วแต่เถอะ เคยทรมานต่างๆ นานาสารพัด มื้อนั้นสิบ่ฮ้อนบ่ไหม้ สิเป็นเหมือนปกติ เป็นเหมือนปกติเลยนั่นติ เป็นเพราะว่าพุทธานุภาพ ฤทธานุภาพ เป็นจั่งซั้น เป็นพุทธาธิษฐานสำหรับพุทธเจ้า โปรดสัตว์นรกนำ ว่าถ้า คือจั่งเฮาเห็นอันที่เขาเจ้าวาดภาพไว้เนาะ ยกมือท่วมหัวเต็มอยู่หั่นนะ แต่ความจริงก็เป็นจั่งซั้น เป็นแบบนั้น แล้วก็โอกาสที่สิได้แสวงหาผลทานบุญกุศลกรรมดีต่างๆ จากญาติ แสวงหาได้บัดนี้ ญาติบางพวกไปเกิดเป็นมิจฉาทิฏฐิ เห็นบ่ล่ะ พุ้น รบกันอยู่ทางอิสราเอลพุ้น รบกันอยู่ต่างประเทศพุ้น ยิงกันตูมตามตูมตามอยู่ บ่ได้ฮู้จักแนวนี้เด้ จั่งว่ามันน้อยหน่อยเด้อ พวกเฮาบ่ธรรมดาเด้ พุทธศาสนาเปรียบดุจดังว่าแค่ปลายเข็มในโลกนี่หนึ่งเด้ ถ้าเฮาเหลียวเบิ่งท้องฟ้า เป็นดุจดังว่าปลายเข็มที่จิ้มขึ้นไปบนท้องฟ้านั่นเด้ แม่นบ่ล่ะ จั่งซั้นแหล้ว แต่ว่ายาก พวกเฮาก็คิดถึงโอกาสของพวกเฮาที่มีวันนี้ ที่ได้รู้ ที่ได้ยิน ที่ได้เห็น บ่ว่าวัดใดก็ช่างเถอะ เทียบแบบประเทศไทยมันน้อยๆ น้อยๆ เด้ อันที่ว่าอริยะเจ้าหลายๆ อันอื่นๆ ก็มีนิดๆ หน่อยๆ หนึ่งเด้ แต่ว่าบ่ถึงขั้นอรหันต์ดอก ก็สิอยู่โสดาบันก็อาจสิมีอยู่นะ ประเทศจีนมีพระสงฆ์หลายกว่าหมู่ แต่ว่า 18 นิกาย 500,000 กว่านี่แหละ ประเทศเวียดนามก็มีคือกัน แต่ก็ 10 กว่านิกายเหมือนกันนะ พม่าก็มีสองนิกาย ลาวก็มีนิกายเดียว คือมหานิกาย ไทยที่มีประมาณโดย 280,000 รูป มีสองนิกาย มหานิกายกับธรรมยุตจั่งซี้แหม เนี่ย แต่สิเข้าถึงความจริงโดยแท้หายากเด้ ผู้สินำความจริงออกมาแสดงนั่นน่ะ นอกนั้นนั่นน่ะ ย้านตั้งแต่คนบ่มาเคารพนับถือ ย้านแต่คนบ่ศรัทธา เลยเฮ็ดไปตามชาวบ้าน แล้วแต่แม่ออกแม่ตน แล้วแต่พวกเจ้าสิพาเฮ็ด มันไปแนวนั้นเด้ พุ้น เอาไทบ้านเด้เป็นผู้นำ บ่ได้เอาพระธรรม บ่ได้เอาวินัยเป็นผู้นำเด้ นี่แหละจั่งว่า โอ้ย มันส่ำปลายเข็มจิ้มบนท้องฟ้าหนึ่งเด้อ อันสิไปถึงของจริงมันได้ ที่พระพุทธเจ้าว่าเปรียบเอาไว้นั่นน่ะ บ่ผิดจักเม็ดเด้นั่นน่ะ เพิ่นเอาปลายเล็บนิ้วก้อยเพิ่นซ้อนดินขึ้นมานี่น้อยนี่ คาอยู่ปลายเล็บนี่แหม อานนท์ ดินในปลายเล็บของเรากับดินในปฐพีอันใดมากกว่ากัน นะโมมันก็ตอบถูกอยู่ อันใดหลาย อันใดหลายกว่ากัน ดินอยู่ปลายเล็บนี่กับอันในโลกอันใดหลาย เอา มึงเป็นแม่มึงยังบ่เว้าบักห่านี่ก็ได้ ดินอยู่ปลายเล็บนี่ กับดินเบิดโลกอันใดหลายกว่ากัน ฮะ มันบ่ได้ใช้ความคิดย้อนดอก โอ้ย บักบ่มีสมองเอ้ย ดินอยู่ปลายเล็บมันน้อยๆ นี่ กับดินก้อนดินเบิดโลกนี่ เบิดโลกตัวมันหลายกว่า นั่นแหละ คนที่ไปสวรรค์นิพพานมีเท่านี้ ว่าซั่น แม่งบาดนี่ ส่วนคนที่ไปอบายภูมิมีเท่ากับดินในปฐพี เฮ้ย บ่ธรรมดา จั่งซั้นแหละ ว่ามันหายากคือหยังนี่ ผู้เพิ่นสั่งสอน ที่นำความจริงออกมาแสดง ที่บ่เป็นไปกับโลก ที่บ่เอาโลกาธิปไตย บ่เอาคนทั้งหลายส่วนใหญ่เป็นผู้นำ หลวงพ่ออินถวาย วัดป่านาคำน้อยจั่งซี้ หลวงพ่อบุญมา คัมภีรธัมโม สว่างแดนดินแน่นี่ มากับหลวงตาสินทรัพย์ พระสิ้นคิดมื้อนี้ หลวงพ่อปราโมทย์ ปราโมทย์โช นี่ หลวงพ่อสุชาติ อภิชาโต มื้อนี้ นี่เขาเจ้าสอนตรงๆ แน่นะ หลวงพ่ออันเยื้อนมื้อนี้ หลวงพ่อโสภา สุมโน พุ้น วังน้ำเย็นเขาเขียว ไปจั่งซี้ หลวงปู่น้อย ห้วยลิ้น ไปจั่งซี้ แล้วก็หลวงพ่ออีหยังอยู่มุกดาหารนี่นะ นั่นแหละ อีกองค์หนึ่ง อาจารย์ตะวัน ไปจั่งซี้ อยู่อัน โอ้ย อีหยังดะ ลืมละ ลำปางนี่แหละ อาจารย์ตะวัน วัดหยังแน่ละ หมู่นี่แหละ ผู้ใดใกล้หม่องใดก็ไปหม่องหั้น จักบ่ล่ะ ผู้ใดใกล้หลวงปู่น้อย ห้วยลิ้น กะนวลก็ไป ผู้เขาเจ้าสอนตรงๆ แนวมัน บ่มีพิธีรีตอง บ่มีบวงสรวง บวงสรวง บ่มีหยังนั่นแหละ บ่อ้อมค้อม ก็ไปหม่องจั่งซั้น ผู้ใดอยู่แถวอุบล หลวงตาสินทรัพย์ จั่งซี้ วัดหยัง บ่อน้ำพระอินทร์นี่ก็ไป ผู้ใดอยู่ใกล้หลวงพ่อทางสุรินทร์ ศรีสะเกษมื้อนั้น หลวงพ่อเยื้อนก็ไป ไปหาผู้จั่งซั้น หลวงพ่อปราโมทย์ก็ไปหาผู้จั่งซั้น หลวงพ่อปราโมทย์มื้อนี้ หลวงพ่อโสภา นี่ก็ไปหาผู้เพิ่นสอนตรง เนี่ย พอ 10 อยู่บ่ อันเว้ามานี่เนาะ หลวงพ่ออินถวาย วัดนาคำน้อย จั่งซี้ ก็ไปหม่องจั่งซั้น ผู้เขาเจ้าสอนตรง บ่ได้บวงสรวง บ่ได้บูชา บ่ได้จัดพิธี อัญเชิญเทวดงบรรดาอิหยังนะ ไปหม่องตรงๆ โลด หลวงพ่ออิหยังลั่นๆ อยู่นี่แหละ อันหนึ่ง จุมุกดาหารมื้อนี้นะ จั่งซั้นแหละ ตันตะวันมื้อนี้ก็ไปลำปงลำปางไป นี่แหละ ก็เลยว่ามันหายาก คือปลายเข็มจิ้มบนท้องฟ้านี่ ที่สิไปหา ที่ได้ยินได้ฟังความจริงนะนะ บ่ได้เกี่ยวกับการบวงสรวง บ่ได้เกี่ยวกับการตั้งพิธีนั่นพิธีนี่ สะเดาะเคราะห์สะแดะแคะอิหยังบ่ได้เกี่ยวกันเลยนะ นะ บอกหม่องให้ ที่แต่ละคน แต่ละคน ถ้าแสวงหาอยากได้ความจริงก็ไปหาผู้เพิ่นเว้าความจริง แต่พวกนี้เขาเจ้าบ่ได้ง้อไผ บ่ได้เว้าม่วน คือเขาว่าให้เฮานั่น เอ้ย พระอะไรมีแต่กูกับมึง ซั่นว่า อีสัตว์เอ้ย มึงมาฟังกูหาโคตรพ่อโคตรแม่มึงหยัง นี่เหรอพระ มีแต่กูกับมึง ว่าซั่น โอ้ย อีสัตว์ ไผก็ซ่าง มันบ่ได้สะออน แต่ โอ้ย อีสัตว์เอ้ย ไอ้เหี้ย โอ้ บ่แม่น มันจำกัดชนิดสัตว์โพดเนาะ แต่ว่าเหี้ยมันก็เป็นเหี้ยสัตว์ชนิดเดียว ต้อง ไอ้สัตว์และอีสัตว์ มึงมาฟังกูหาพ่อมึงเหรอ จั่งซี้เด้ ว่ากูสิงึดติ กูบ่ได้งึดเป็นเด้ ว่าเฮาสิไปตกอยู่ใต้อำนาจกิเลสเพิ่น คือเนาะ กูบ่ได้เฮ็ดเพื่อว่านั่นเด้ โอ้ย อีห่า แถมทั้งสัตว์ทั้งห่าพร้อม สิให้เคารพนอบน้อมของคนมีกิเลส โอ้ย บ่มีทางเด้ โอ้ย อีสัตว์ จั่งซั้นแหล้ว ว่าเฮาเว้าบ่ม่วน เฮ้ย บ่ได้ตกอยู่ใต้อำนาจเงินทองของไผ บ่ได้ตกใต้อำนาจเงินทอง บ่ได้ตกอำนาจยศถาบรรดาศักดิ์ บ่ได้ตกอำนาจยศลาภสักการะ บ่ได้ตกอำนาจใดๆ ทั้งสิ้น บ่มี นั่นแหละ ด่ากูได้หลาย กูก็ด่ามึงแหละ อีสัตว์ ไอ้สัตว์หรืออีสัตว์ นี่เหรอพระ มันว่า กูบ่ได้เป็นพระ กูก็ยังบอกอยู่ว่ากูบ่เป็นพระ สูอยากให้กูเป็นหยัง สูก็ใส่ซื่อเอาตั๊ว สูก็ใส่ซื่อเอาตามสูสิอยากให้เป็นตั๊ว ยากหยังเนาะ สูซังขนาดใด สูก็ใส่ซื่อ สูก็ปรุงแต่งจินตนาการ ให้มันถึงอกถึงใจ เข้าอกเข้าใจสูก็คักตั๊ว สูอยากให้กูเป็นงัวเป็นควาย สูก็ใส่งัวใส่ควายเข้าไป อยากให้เป็นเป็ดเป็นไก่เป็นเหี้ย สูก็ใส่เข้าไปตั๊ว โอ้ย อีสัตว์ สารพัดสัตว์แนวใดสูอยากให้กูเป็นจั่งใด สูก็ใส่เอาเองตั๊ว นี่เหรอพระ กูบอกแล้วว่ากูบ่แม่นพระ กูบ่แม่นหยังอีก คือจั่งว่า เป็นตัวอย่างที่ดี ว่าซั่น โอ้ย อีห่า สแต็กแดกเหล้าอยู่ซุมื้อซุมื้อ เว้าแม่งหยังกับแนวจั่งซี้ ยังไปหาอันลักบักฮุ่งป้อ บักม่วงกระดันเขาอยู่ก็เลยเนาะ แล้วกูสิงึดติ โอ้ย โคตรพ่อโคตรแม่มึง คือกูบ่ได้ค่อยด่าเด้ มึงด่ากูดีหลาย บัดกูด่าคืนเอาแม่ กูด่าหัวเด้ กูบ่ได้ด่าสูหน้าแดงตาดำคือสูเด้ นั่นล่ะ ผูกอาฆาตไว้หลายๆ ตั๊ว เอากันเม็ดทรายใส่กระสอบใหญ่ๆ เด้อ กูสิอาฆาตมึงเบิดเท่าดินเบิดกระสอบนี่ ว่ากูผูกไว้ตั๊ว เบิ่งดูมึงสิเห็นกูอยู่บ่วะ อยากหัวเว้ย แต่ของก็ยังอยู่จั่งซั้นนั่น แล้ว อยากเจอบ่บาดนี้เนาะ หนักกว่าเก่าเด้ ในวันตักบาตรเทโว ถ้าผู้ใดมีโอกาสมา เรียกว่าอาจสิสร้างบุญบารมีของตนเองนั่นแหละ อันหนึ่ง เฮาได้มาใส่บาตรนะ แล้วก็อุทิศไปให้แก่ญาติๆ ถ้าสิเข้าใจว่าญาติที่มีมาแล้วในอดีตจนถึงปัจจุบันโลด ถ้าสิเน้นอันหนึ่งเด้อ คำอุทิศบุญก็สิว่า ขอผลทานบุญกุศลกรรมดี ที่ข้าพเจ้ากระทำมาแล้ว ตั้งแต่อดีตตอนต้นจนถึงปัจจุบันณขณะนี้ จงถึงแด่มารดาบิดาของข้าพเจ้า ที่มีมาแล้วอดีตจนถึงปัจจุบัน ญาติของข้าพเจ้าทั้งหมดที่มีมาแล้วในอดีตจนถึงปัจจุบัน เจ้ากรรมนายเวรทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลายนี่ ไม่มีที่สุดไม่มีประมาณทุกหมู่เหล่าบรรดามี ขอท่านทั้งหลายได้รับผลทานบุญกุศลกรรมดีแล้ว จงมีความสุขเถิด นี่ สาธุก็ว่าไป เอาแค่นี้ บ่ต้องไปขออย่างอื่นเด้อ สำหรับผู้ใส่ สำหรับผู้มาก็ดี เฮาสิมีโอกาสแก้ไข อย่าขอ เน้นย้ำว่าอย่าไปขอร่ำขอรวย ขอถูกหวย อย่าไปขอ แม้กระทั่งขอให้สุขภาพแข็งแรงก็อย่าขอ มันเกิดมาตายไปแฮง มันสิแข็งแรงไปทางใดเดี๋ยวนี้ เกิดมาแล้วบ่ป่วยบ่ตายมันบ่มีเด้ มันสิฟังความจริงที่เพิ่นแสดงนี่บ่ได้ นี่คือความจริง กำลังด่าคนอยู่นี่แหละ ถ้าด่าหมามันบ่เข้าใจ ก็ต้องด่าคนตั๊วเนาะ หรือด่าสัตว์ เพิ่นว่าพระพุทธเจ้า พระพุทธเจ้าเว้า เอา แต่คิดเบิ่งเด้อ สัตว์ทั้งหลาย สัตว์ทั้งหลายเด้ล่ะ แม่นบ่ล่ะ เพิ่นบ่ได้เว้าว่าคนทั้งหลายเด้ สัตว์ทั้งหลาย แน่ แต่ว่าบ่ใส่อีสัตว์คือเฮาซื่อๆ เพิ่นเว้ารวมเลย สัตว์เบิด ซั่นแหละ เทวดาก็สัตว์ อินทร์พรหมยมยักษ์ทั้งหลายก็สัตว์ ถ้าว่าธรรมดา แล้วเพิ่นบ่ด่าติ คิดว่าเพิ่นด่าก็ด่าหั่นแหล้ว คิดว่าเพิ่นบ่ด่า เพิ่นก็บ่ด่าเด้ล่ะ เนาะ สัตว์ทั้งหลายโลดเด้ เพิ่นว่าผู้ใดว่าบ่ด่าเด้อ โมฆะบุรุษแปลว่าหยัง โอ้ย บักบ่แม่นคน ความหมายนั่นน่ะ แม่นบ่ล่ะ บักบ่แม่นมนุษย์พร้อมเด้นั่นน่ะ มันก็เลยสัตว์อันทั่วไปไปอีกแล้วเด้นั่น แปลให้ฟัง ย้านบ่เข้าใจ ผู้ใดมีโอกาสมาใส่ก็เป็นการแก้ไขในปลายเหตุบางอย่าง เจ้ากรรมนายเวรที่เคย จิตสุดท้าย เขาตายเพราะว่าอาฆาตเฮา เขาตายเพราะว่าอาฆาตด้วยความโกรธ นี่ อารมณ์ความรู้สึกในความบ่พอใจ โกรธเกลียวยังไง อาศัยการตั้งจิต จิตมีที่ตั้ง ตั้งไว้ว่า เป็นนำบักนี่แหละเฮ็ดกู เป็นนำบักนี่แหละด่ากู กูได้ตกนรกนี่ กูมีโอกาสแล้ว กูได้ขึ้นไปแก้แค้นคืนนะ นี่ อาฆาต เห็นบ่ แก้คืนนะ นี่ พอดีเฮามาใส่บาตรใส่หยังเรียบร้อย เฮาอุทิศไปจังซี้นะ จังซั่นแหละ บางทีก็ได้รับส่วนบุญส่วนกุศลเหล่านั้น ไปเกิดในที่ดี เมื่อไปเกิดในที่ดีแล้ว ก็อาจสิเปลี่ยนใจให้เกิดสำนึกใหม่ได้ กลับกลายมาซ่อยเหลือเฮาทีหลังเอง แล้วว่าผู้ที่เป็นมารดาบิดา ผู้ที่เป็นญาติลุงป้าอาอาว ผู้ที่เป็นหมู่พวกเพื่อนฝูง ซึ่งถูกใจพอใจกันอยู่แล้ว ถ้าเขาได้ดีเขาก็กลับคืนมาซ่อยเฮาเองดอก โดยบ่ต้องไปขอ บ่ให้บุญรักษาเทวดาคุ้มครองกับไผดอก เขาสิมาเอาเอง เพราะทุกอย่างเฮาเฮ็ดเอง มันก็ต้องเป็นของเฮาเองนั่นแหละ แม่นบ่อยากได้มันก็ได้คือเก่า เพราะว่าเจ้าของเป็นผู้เฮ็ดเว้ย ว่าให้โอกาสมื้อนั้น และมื้อเดียวพร้อมเด้อ บ่แม่นว่าหลายๆ มื้อ ที่เขาเจ้าว่าเฮ็ดมื้อใหม่ก็ได้จังซั่นซี้ ก็อาจจะเป็นกุศโลบายในการให้คนทำบุญซื่อดอก ให้คนทำบุญ แต่ว่านรกเปิดก็เปิดมื้อเดียว หยุดทำการทรมานสัตว์มื้อเดียวเท่านั้น แล้วก็นรกก็มีอันเดียวกันเบิดทั่วโลกนี้ บ่ได้เกี่ยวกับศาสนาใดๆ ทั้งสิ้น นี่คือความจริงโดยธรรม ความจริงสิมีอยู่แบบนั้น มันเป็นแบบนั้นของมัน บ่เปลี่ยนแปลง นรกก็นรกอันเดียว สวรรค์ก็สวรรค์แบบเดียวกัน นรกแบบเดียวกัน พรหมโลกแบบเดียวกัน ผู้ใดมีโอกาสได้มาก็มา หรือวัดที่เพิ่น สถานที่ที่เพิ่นปฏิบัติดี ปฏิบัติงามอยู่แล้ว เป็นไปตามพระธรรมพระวินัยอยู่แล้ว ใกล้ทางพุ้นก็ไปทางพุ้น นั่นแหละ จิตใจของเขาเจ้ามุ่งมั่นเฉพาะพระนิพพานนั่นนะ นั่นแหละ เขาเจ้าก็เลยไปทางใด บุญนั้นมันสิบริสุทธิ์กว่ากันอยู่นะ หรือจิตของหมู่พระทั้งหลายเหล่านั้น เฮาได้ใส่บาตร หนึ่ง ผู้สงัดจากกาม ผู้ปราศจากกาม หมายถึงพระผู้ทรงฌาน แล้วก็ผู้ยังมรรคผลอันเป็นโสดาปัตติมรรคให้เกิดขึ้น ผู้ที่เข้าถึงพระโสดาบันแล้วจั่งซี้ก็มีนะ อันนี้บุญทั้งหลายที่เฮ็ดไปนั่นนะ ผลทานบุญกุศลกรรมดีทั้งหลายที่เฮ็ดไป มันสิบ่ตกค้างกับเพิ่น มันสิไปหาญาติเฮาเลย มันสิไปได้รับ ได้รับ ได้รับโลด นั่นแหละ มื้อหนึ่งที่เป็นมื้อโอกาสที่เปิดสามโลกธาตุก็ดี เลยเอิ้นว่าเปิดสามโลก เปิดสามแดนก็ว่า เปิดสามโลกก็ว่า ผลทานบุญกุศลกรรมดีที่เฮานึก และก็เป็นโอกาสดีอย่างหนึ่ง ก็คือว่าแต่เก่าก่อนเวลาเฮาทาน เฮาสิมีแต่ขอนั่นขอนี่ แลกนั่นแลกนี่เด้ หวังผลในทาน มีจิตผูกพันในผลในทานนั่นแหละ แต่สิเว้าตามนั้นมัน ขอถืกหวยรวยเบอร์มั่ง ขอโรคภัยไข้เจ็บมั่ง ขอไปเกิดหม่องดีมั่ง ขออาชีพการเงินการงาน ยศถาบรรดาศักดิ์ ขออุปสรรคทั้งหลาย ให้ผ่านพ้นไปได้สมหวังมุ่งมาดปรารถนา หยังก็ว่าไป ตะกี้ ทุกคนเคยเฮ็ดมาแล้วเบิด ทุกคนเลยอยู่ในนี่ เบิดเลยอยู่นี่แหละ เว้นโตเฮาผู้เดียว เบิดเลยทั้งหมู่บวชเข้ามานี่ก็เหมือนกัน แต่เฮาบ่เคยขอหยังอยู่แล้ว บ่เคยขอ มันเป็นมาแต่เกิด อันนี้นะ บัดนี้เฮาได้โอกาสนั้น เฮาก็เลยเรียกว่าของเก่ามันเหมือนเดิม คือเฮาเฮ็ดไปแล้ว เฮาให้ทาน แต่ว่าเฮาแลกของ ทานตัวนั้นบ่มีอานิสงส์ แต่ว่าเป็นของเฮาเหมือนเก่า หมายถึงผู้เฮาเฮ็ดเองน่ะแหม บ่มีอานิสงส์ อานิสงส์คืออารมณ์อันพึงปรารถนาที่ควรจักได้ คือได้บุญได้สงบในขณะที่ทานขาดออกไปแล้วเห็นไหม มันก็ตั้งอยู่เหมือนเดิม แต่ว่าของนั้นก็เป็นของเฮาเหมือนเก่า แต่กี้เฮาขอ เฮาแลก ตัณหาคือยางเหนียวเนี่ย มันดึงรั้งไว้ การอุทิศบุญเลยบ่ไป อุทิศผลทานบุญกุศลกรรมดี มันเลยบ่ไปหาญาติ หาพ่อหาแม่ปู่ย่าตายาย หรือสิ่งทั้งหลายที่เฮาทำบุญเอาไว้ บางคนก็ทำกฐินผ้าป่า แต่ว่าขอ แต่ว่าแลก บางคนก็ทำบุญอุทิศหาพ่อแม่โดยกฐินผ้าป่าหรือผะเหวด อิหยังก็แล้วแต่ทำบุญ บางทีก็ฆ่าสัตว์ ฆ่างัว ฆ่าควาย กินเหล้า เมายา นั่นนี่ ของนั้นเลยบ่ไป นั่นแหละ หลายอย่างอยู่ดอก แต่สิเว้าไล่มาทั้งเบิดก็ มันก็บ่เบิดละ มันหลายอยู่ แต่ว่าใน ถ้าเฮาตั้งจิตไว้ดีแล้ว ตั้งไว้ว่าเฮาสิบ่ขอ เฮาสิบ่แลกแล้ว บัดนี้เฮาก็เรียกว่า ถ้าสิเว้าสม เรียกว่า รวบรวมบุญเก่าๆ ที่เคยสั่งสมมาแล้วในอดีต อดีตชาตินี้ละนะ อดีตชาตินี้ละ ที่เป็นผลทาน บุญกุศลกรรมดีต่างๆ ที่เฮาเฮ็ดไว้ มันสิไหลรวมหน้าในมื้อนี้ ในมื้อ 15 ค่ำเดือน สมมุติว่าเฮาสิมาทำบุญอุทิศ เข้าใจบ่ ก็ไหลรวมมาในมื้อนั้นแหละ มาแล้วขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้ว ตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่มารดาบิดาของข้าพเจ้าทั้งหมด ญาติข้าพเจ้าทั้งหมด เจ้ากรรมนายเวรทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี ขอท่านทั้งหลายเหล่านี้ จงได้รับผลทานบุญส่วนกรรมดีนี้ และจงมีความสุขเถิด สาธุ คำเดียวพอ จักว่าล่ะ ถ้าจะชินในอธิษฐานหลายก็ว่า ขอบุญนี้จงเป็นปัจจัยให้ข้าพเจ้า ได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด ก็ว่าไป แต่ถ้ามันชิน ตั้งแต่กี้มันมีแต่อยากพบเมืองแก้วแคล้วบ่วงมารเด้เนาะ ได้พบพระศรีอานอนาโถตกาโน่นเทินไป แล้วมันสิไปพ้องใด ไปเกิดเป็นหมาอยู่ในสมัยนั้น มันสิรู้เรื่องอยู่บ่ล่ะ ไปเกิดเป็นหมาบ่ ไปเกิดเป็นแมวบ่ เป็นไฮ เป็นไก่ เป็นเป็ดบ่ แล้วเขาจะฆ่าเจ้ากินซ้ำ นั่นแหละ ฟังให้เข้าใจเด้อ สิ่งที่เฮาบ่ต้องการได้ นั่นแหละคือสิ่งที่เฮาสิได้กลับคืนมา อานิสงส์ ทานก็ยังเหมือนเดิม บัดนี้อานิสงส์มันสิย้อนกลับคืนมาเอาเอง โดยที่เฮาบ่ปรารถนาในความอยากได้ นั่นแหละ มันสิมาของมันเองดอก บ่ต้องห่วงเรื่องว่าถ้าพ่อแม่เพิ่นพ้นแล้ว หมายถึงพ้นออกจากนรก เปรตวิสัย หรือเดรัจฉานหยังก็แล้วแต่ ไปในทางที่มีกำลังสูงกว่า พ่อแม่นี่เท่าใดชาติก็ซ่างบ่ทันเห็น กลับมาซ่อยเหลือลูกคือเก่า นั่นเป็นคนกับคนก็ซ่าง สิมีความรู้สึก มันคือลูกกูโลด มันสิเป็นจั่งซี้ มันจะเข้าไปซ่อยอุ้มชูสนับสนุนหลายอย่าง เป็นลักษณะนั้น เหมือนกันกับคนที่เคยเกิดเป็นมารดาบิดาของพระพุทธเจ้ามา เกิดเป็นมารดาบิดา 500 ชาติ เกิดเป็นพ่อเป็นแม่ของพระพุทธเจ้ามาถึง 500 ชาติ เกิดเป็นลุง เกิดเป็นป้าของพระพุทธเจ้านี่มาอีก 500 ชาติ เกิดเป็นพี่ชาย เกิดเป็นพี่สาวอย่างละ 500 ชาติ เกิดเป็นตากับยายอย่างละ 500 ชาติ เกิดเป็นปู่กับยายอย่างละ 500 ชาติ เกิดเป็นครูบาอาจารย์อันเป็นฤาษีชีไพรก็อย่างละ 500 ชาติ เบิ่งนั่นน่ะ ในชาติสุดท้ายมาเห็นพระพุทธเจ้านี่ พอแต่เห็นพุทธเจ้าเท่านั้นละ โอ้ย แล่นเข้าไปกอดโลด ผู้พ่อไปเห็นก็ ลูกไปอยู่ไสมา นั่น แม่ก็คือการโอบกอดลูก จับแขน จับบ่ายเบิ่งหม่องหั้นหม่องนี้ ตบเบิ่งลูก คางลูกมัน บ่ายเบิ่งตีนเบิ่งแข้งเบิ่งขา ลูกไปอยู่ไสมา พ่อกับแม่น่ะตามหาตั้งนาน นั่น บุคคลผู้คุ้นเคย ตั้งแต่บ่แม่นชาตินี้ พู้นไล่มานี่ เอามันจักชาติแล้ว แต่เว้ามานี่ พ่อกับแม่ก็ 500 ชาติแล้วนะ เป็นปู่กับย่าก็อย่างละ 500 ชาติอีก แน่ 1,000 แล้วแหม ตากับยาย 500 ชาติอีก มัน 1,500 แล้วแหม เป็นพี่สาว เป็นพี่ชาย อย่างละห้านี่ 2,000 แล้ว เบิ่งดู มันจักชาติแล้ว นี่เพิ่นแค่โดยประมาณว่าซื่อๆ เด้ เรียกว่าบุคคลผู้คุ้นเคย เคยเป็นพ่อเป็นแม่ นั่นแหละ เพิ่นจั่งแสดงธรรมให้ฟังหลายอย่าง จั่งได้บรรลุอัน นั่นแหละ เพิ่นเก็บ เหมือนกันกับพระโมคคัลลาภาษารีบุตรที่ว่า ระลึกถึงบุคคลผู้มีบุญคุณ คือเพิ่นสิเรียกว่าโปรดเอาพ่อเอาแม่เพิ่นเองนั่นแหละ จั่งเป็นดุจดังว่าที่มาของวันอุลลัมพนสูตร 15 ค่ำเดือน 7 ก็อย่างหนึ่ง นี่วันเฉพาะมารดาบิดาต่างหาก พ้นได้เจ็ดชาติอย่างหนึ่ง เพราะว่าผู้ใดมาตักบาตรเทโวในมื้อนั้น ก็พากันนึกเอาคำนี้ได้ไปเด้อ จื่อเอา เขียนเอาแล้วท่องเอาตั๊ว เขียนไว้แล้วก็ท่องเอาให้มันขึ้นปาก คล่องปากขึ้นใจเจ้าของเอง แม่นผู้บ่มานี่ก็ซ่าง พู้นได้ตักบาตรเทโว หลวงพ่อโสภา หลวงพ่ออินทร์ หลวงพ่อใดก็แล้วแต่นะ ไป อย่างน้อยๆ พวกเฮาก็เป็นผู้สงัดจากกาม ผู้ปราศจากกามในขณะนั้น เพราะทุกองค์ต้องทรงฌานเป็น บวชเข้ามาแล้วทรงฌาน ในอาทิตย์เดียวก็คล่องดอก เพราะเฮาบ่ได้มีเวียกงานการสร้างอีหยัง เฮาบ่ได้กังวลกับการจะไปหาเงิน หางาน หานั่นหานี่ มันเฮ็ดเป็นอยู่แล้วล่ะ นั่นแหละ เรียกว่าเป็นผู้สงัดปราศจากกาม คือความยินดีพอใจในรูปในรสในกลิ่นเสียงไม่มี ในขณะนั้นจิตเป็นอุเบกขา เป็นจิตหนึ่ง เป็นผู้มีสติรู้อยู่ในความรู้สึกในกายนะ มันเลยเป็น ถ้าสิว่าบริสุทธิ์ก็บริสุทธิ์ บริสุทธิ์ทางจิต อาจจะบ่ทันบริสุทธิ์ทางปัญญาก็ได้ แต่ว่าก็เป็นทางที่ดีนั่นเอง นี่ก็เป็นว่าเป็นองค์แห่งการทำให้แจ้งซึ่งโสดาปัตติมรรค โสดาปัตติผล บางองค์ก็อาจจะทำให้แจ้งซึ่งสกิทาคามิมรรค หรือสกทาคามิผลเด้ บางองค์ก็อยู่ในขั้นอนาคามิมรรค อนาคามิผลเด้ บางองค์ก็อยู่ในอรหันตมรรค จั่งซี้นะ นั่นแหละ มันก็มีอยู่ในนี่แหละ จั่งซั้นจึงว่าให้ทุกคนไปเลือกเฟ้นเอา เลือกเฟ้นสรรหาสถานที่ที่สิเฮ็ดให้เกิดอานิสงส์มากในการให้ทาน เพราะว่าตัวเองยังบ่อาจสามารถที่ตัดใจอาลัยจากเรื่องของโลกๆ ได้ คนที่บวชได้จิตใจต้องกล้าหาญเด็ดเดี่ยวขนาดเด้ มันธรรมดาเด้ ทั้งกล้าหาญ ทั้งเด็ดเดี่ยว ทั้งเด็ดขาด มันบ่แม่นของสิมาบวชได้ง่ายๆ เด้ ไผก็ดี ถ้าบ่มีอุปนิสัยในการสั่งสมมา บ่ง่าย บวชนั่น ถ้าง่ายมันก็เต็มจัก คอล้านแล้วตัวในประเทศไทยนี่ มี 280,000 หนึ่ง คน 70 ล้าน มีคนบวช 280,000 ประเทศจีน 650,000 ประเทศเวียดนามมีเท่าใดล่ะ 3-4 แสนบ่ หรือบ่ถึงดอก ลืมแล้ว ประเทศเวียดลาว ลาวมีอยู่ประมาณ 20,000 เขมรมีอยู่ประมาณ 40,000 ประมาณนั้นแหละ นะ พม่า พม่าก็หลาย พม่านี่หลายอยู่ ใช่ว่าใน 300,000 หรือเท่าใดนี่แหละ ประมาณนี้แหละ แต่ว่าไทยเฮาจำได้อยู่ แต่ว่ามัน 280,000 มีสองนิกาย พม่าก็มีสองนิกาย นี่แหละ จั่งซั้น ลาวมีอันเดียว อันนี้เว้าเป็นแบบนั้นแน่ละ มันหายากอยู่เด้ ปัญ สรุปแล้วนี่ พอ 2 ล้านบ่นี่ ตั้งแต่ว่ามานี่เนาะ 5 ล้าน 8 5,800,000 จีน โอ้ บ่แม่น อัน 580,000 580,000 บ่แม่น 5 ล้าน 580,000 แล้วก็พม่า พม่าก็หลาย เอาพม่าเนี่ย เป็น 400,000 300,000 แน่ มันก็ไปเท่าใดแล้ว 500,000 600,000 กว่า เอามาบวกใส่กับลาวซะ จั่งเป็น 700,000 ซะ มาบวกใส่ญี่ปุ่นบ่กี่พัน เอ้ย ญี่ปุ่นก็หมื่นสองหมื่นนี่นั่นแหละ ญี่ปุ่นก็มี อ่ะ มันอยู่ 2 ล้านละปะ คน 7,200 กว่าล้าน แต่ว่ามีภิกษุนักบวชทั้งหลายเหล่านี้ จัก 2 ล้านไหม ไกลกันบ่ล่ะ บัดนี้จั่งมาคัดกรองเบิ่งดูนี่ ภิกษุนักบวชผู้ตรงต่อความจริงตลอดทั้งพระวินัยนี่ มันสิมีพอหมื่นบ่วะ มีพอหมื่นบ่ ผู้ตรงต่อพระวินัยนะ แต่ก็บ่ได้ประมาทเขา แม่นบ่ตรงบางทีพวก เพื่อความอยู่รอดในศาสนาของเขา เขาก็เฮ็ดแบบญี่ปุ่นจั่งซี้ก็เฮ็ดไป ซินโดซินเดก็เฮ็ดไป แบบจีนจั่งซี้ เพื่อความอยู่รอดในศาสนา ขึ้นชื่อว่าความเป็นสงฆ์มันก็มีในโตอยู่แล้วล่ะ บางทีก็พระมีเมียจั่งซี้ ในญี่ปุ่นจั่งซี้ เขาอาจจะเป็นโสดาบันก็ได้ นั่นล่ะ นั่นแหละ อาจจะมีอยู่ในหั่นแหละ พระจีน พระเวียดนาม พระพม่า อันนี้หลายอยู่ดอก เกี่ยวกับโสดาสกิทาคานะ แล้วก็สิขึ้นไปมีอยู่ดอก พระลาวจั่งซี้ก็มีอยู่ โสดาสกิทาคาอรหันต์หมู่นี้ก็สิมีอยู่ อยู่ในไทยก็หลายกว่าหมู่ หลายก็บ่พอ 100 ดอก หลายก็บ่พอ 100 ดอก พูดถึงว่าซื่อๆ แล้วแต่ไผสิเชื่อบ่เชื่อก็ซ่างเด้ล่ะเนาะ ตัวไผตัวมันเด้แนวมื้อนี้ นั่นแหละ ถึงว่าเฮาเอาความจริงออกมาเว้า ไผสิเคารพนับถือ บ่เคารพนับถือ บ่ได้สนใจหม่องหั่นเด้ เฮาบวชตรงกับพระพุทธเจ้า เฮาเฮ็ดพระอัมพธรรมพุ้นเด้ เฮาบ่ได้เฮ็ดไปอย่าง เพราะอย่างอื่น เฮาบ่ได้ศรัทธาคนเด้ เฮาบ่ได้ศรัทธาลาภสักการะเด้ เฮาบ่ได้ศรัทธาว่าคนผู้นี้เคารพกูหลาย บ่ได้เกี่ยวกันเลยเด้เนี่ย บ่ได้มีประมาณในใจเฮาเลยนะ แล้วมันจึงบ่เงิดไผ เดี๋ยวก็ด่ากูอีกละบาดนี้ จะไปใส่บาตรให้มันแดกว่าซั่น อุ้ย กูบ่ได้ให้ผู้ใดมาใส่ดอก เขาใส่เอาเอง กูบ่แม่นคนบาปเนาะ ถ้าแน่จริงออกไปหากินเองสิว่าซั่น กูถิ่มมาเบิดแล้วพวกนั้น บ่อึดผู้หาให้กูกิน มาเทวดาพุ้น พวกน่ะ เงิดเป็นอยู่บ่บาดนี้ เนาะ ตาสิน แหม บ่มีกิน มันยากหยัง หมาอยู่นี่นี่ 70-80 โต ฆ่ากินก็ได้ตั๊ว ทั้งหมาทั้งแมวตัวนี้ นึ่งแมวใส่หยวกกินเป็นรวดเป็นหยัง นั่นแหละ คนบักหลายๆ เนาะ บัดนี้สิเขาได้พบพ้อความจริงนี่ อู้ มันน้อยอีหลีเด้ เว้าโป่งเป่งโป่งเป่ง ทั้งด่าหมาสีแมงไปพร้อม หายากอยู่เด้เนาะ ตาสิน ย่านมีผู้เดียวเด้เนาะ ผู้อื่นก็บ่ด่าปานนี้เด้ ถ้าเครียดหลายก็ผูกคอตาย ถ้าซังก็กินขี้ดัง เขียนจดหมายบอกกู กูซังมึง กูกินขี้ดังเยอะแล้ว คือเขียนไว้ตั๊ว กูเครียดให้มึงแฮงคัก กูเลยผูกคอตาย เขียนจดหมายบอกเนาะ ถ่ายรูปให้ผู้คนถ่ายรูปให้พร้อม ส่งมาบัดนี้ กูจะ โอ้ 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 กูเชื่อแล้ว เชื่อแล้วว่ามึงเครียดเนาะ ว่ามึงผูกคอตายอีหลี นี่น้อยเครียดก็เอาให้แม่นี่ ผูกคอตายโลดเนาะ บ่เครียดจักเทื่อ ทั้งถืกฝ่ามือ ทั้งถืกแส้ จักเป็นแม่งหยัง แต่มันมึนๆ บอกแกยากๆ บ่ได้ซีเรียสดอกเด้อ ว่าไปหาแต่ซีเรียสหลาย พวกเจ้าไปเพ่งไปเกร็งเอาอีหยังกับมรรคผลขนาดนั้น แต่ว่าเฮาวางจิตเป็นกลางให้มันเป็นก็พอ บ่ได้ไปคำนวณคำนึงเอาว่าจะต้องบรรลุนั่นบรรลุนี่ดอก บ่ต้องไปเกร็งกับมัน เฮ็ดสบายๆ ทุกคนก็อยู่ในการทรงฌานเจริญฌานของเฮาเอง อยู่ในจุดอุณาโลม อยู่ในความรู้สึกในกายเฮาเอง สิเป็นหยังก็ซ่าง บ่เป็นหยังก็ตาม บรรลุหยังบ่ หรือบ่บรรลุหยังก็ซ่าง บ่จำเป็นต้องไปหวังกับมัน จะไปคาดคะเนอิหยังกับมันดอก แค่ทำความรู้สึกตัวได้เท่าตายนี่ เอาละ เข้าใจบ่ล่ะ รู้สึกตัวโดยลมมั่ง รู้สึกตัวโดยอาการปีติอยู่ระหว่างหน้าผากมั่ง โดยกลางหัวมั่ง โดยระหว่างท่ามกลางอกมั่ง ว่างๆ ว่างๆ รู้สึกตัวอยู่ในหั่นแหละ นั่นแหละ บ่ต้องไปหวังว่าเฮาต้องบรรลุนั่น บรรลุนี่ เฮาต้องฮู้นั่น เฮาต้องฮู้นี่ บ่ต้องไปอยากฮู้ ฮู้มาแล้วก็แค่นั้นนั่นแหละ มันมีหยัง ฮู้มา เห็นมาเบิดซุอันซุแนวก็แค่นั้นแหละนะ บ่ว่าสิเป็นสวรรค์แต่ละอันแต่ละหม่อง แสนโกฏโลกธาตุนี่ แค่นั้นแหละ บ่มีอิหยัง ตั้งแต่เฮาเห็นเฮากันเองอยู่นี่ก็พอแฮงแล้วนี่ ไปฮู้อื่นๆ อีก แค่นั้นแหละ เห็นไหม เข้าใจคำว่าแค่นั้นแหละ ว่าแล้วนี่ บ่มีอิหยังเป็นตาสะอื้นสะออนจักเม็ดดอก นั่นแหละ หลายอย่าง ให้รักษาความจริงในตนเองไว้ คำว่าความจริง รักษาความจริงในตนเอง รักษาจริงว่าจั่งใด จริงว่าตนแลเป็นที่พึ่งของตน จริงว่าสัตว์โลกเป็นตามกรรม หรือจริงว่าเฮากระทำสิ่งใด เฮาจะได้รับผลสิ่งนั้น จริงว่าเกิดแล้วต้องแก่ ต้องเจ็บ ต้องตายแน่นอน หนีบ่พ้น นี่รักษาความจริง จริงว่าบ่ปรารถนาความจักได้ดีมีเป็นหยังอีก นี่จริง แล้วก็ให้รักษาปัจจุบันขณะ รู้สึกตัวในตัวเอง นี่ให้รักษาอยู่แค่นี้แหละ นี่น้อมเข้ามาหาเจ้าของคือเก่า บางคนก็อยู่กับลมได้ตลอด เห็นเจ้าของหายใจ เห็นตัวเองทำงาน ขนาดนั้นนะ ความคิดอย่างหนึ่ง ตัวเองหายใจอย่างหนึ่ง รู้อย่างหนึ่ง มันสิแยกของมันออกเองจั่งซี้ ก็จริงแค่นี้ ถ้าผู้ใดจริงส่ำนี้ได้ก็โอเคแล้ว เฮ็ดไป เฮ็ดไปตายหนึ่งดอก บ่ได้เฮ็ดไปแนวอื่นเด้ เฮ็ดไปนี่เฮ็ดไปตาย ที่สิบ่ตายบ่มีนะ นั่นแหละ ทุกคน แต่มันยังนั่นนี่ บ่ทันเป็นทันได้ ความดี คำว่าดีนี่ต้องบ่เบียดเบียนทำลายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน หรือบุญหมู่นี่ คำว่าบุญกับความดีหมู่นี่ รักษามันไว้ เฮ็ดได้ส่ำใดก็เฮ็ด เฮ็ดไปตามที่เฮ็ดได้ เพียงแค่ว่า แม้กระทั่งว่า อันความสงบเย็นใจของตัวเอง เอิ้นว่าบุญ อันเกิดจากการอนุโมทนาส่วนบุญ ส่วนความดีของผู้อื่นเฮ็ด ก็ให้อนุโมทนาเอา เห็นเขาใส่บาตรตามข้างหนทาง ก็สาธุในใจเฮา เฮาบ่ได้ฮอดกล่าวคำว่าสาธุด้วยซ้ำไป มันยิ้มๆ เข้ามาในใจเฮาเองเลย นั่นแหละคือมันโมทนาของมันเอง พระเพิ่นเดินบิณฑบาตตามข้างถนนหนทาง เก้ารูป 10 รูป องค์เดียวสององค์จั่งซี้ เฮายิ้มๆ ในใจเฮาโลดดอก คือนั่นแหละ ถือว่าเป็นคนที่เก่งที่กล้า ที่เป็นมหาบุรุษ จั่งบวชได้นะ แล้วก็โมทนาในบุญกุศลตัวนั้นของเขาเจ้า แค่เห็นป้ายวัดซื่อๆ เขาก็ยังโมทนาได้ เ ห็นป้ายวัด เห็นคนเอาขนมนมเนยให้คนทุกข์คนยาก เห็นคนซ่อยเหลือกัน เข็นรถซ่อยกัน เฮาก็ยังโมทนาเนาะ เอาขนมให้เด็กน้อย เฮาเห็นเฮาก็โมทนาโลดนะ หางเทื่อมันก็สาธุขึ้นในใจมั่ง มันก็ยิ้มปลื้มขึ้นมาเอาเองเด้ ส่วนมากมันบ่ค่อยปากค่อยเว้า แต่ว่ามันเป็นความปลื้มขึ้นมาเลยแหม มันเป็นความปลื้มขึ้นมาเลย นั่นคือมันโมทนาเอง จิตโมทนาไป ลักษณะนั้น เห็นคนซ่อยเหลือคนเฒ่าคนแก่ ไปเยี่ยมไปยามกัน คนในโรงบงโรงบาล มื้อนี้เฮาก็ดีใจนำ ความรู้สึกมันสิปลื้มขึ้นมาโลด มันสิเป็นของมัน โดยบ่ต้องว่าสาธุก็ได้ แต่คำเว้าบอกซื่อๆเด้ อันว่าสาธุนำเขา มื้อนี้ หรือว่าอิหยัง เห็นคนเขาปล่อยปลา หรือว่าซ่อยสัตว์ต่างๆ มื้อนี้เฮาก็ยังสาธุ มันเป็นความรู้สึกที่ปลื้มขึ้นมาเลย ปลื้มขึ้นมาเลย เฮาขี่รถไปตามทางต่างๆก็ซ่าง เห็นวัดซื่อๆ เฮาก็ยังโมทนา ก็สิเว้าโดยคำเว้า ก็เว้าว่า บุญที่ท่านกระทำ เรียกว่าสร้างสถานถ้ำหรืออาวาสแห่งนี้ วัดแห่งนี้ ข้าพเจ้าขอเป็นผู้มีส่วนแห่งบุญกับพวกท่านทั้งหลายเหล่านี้ด้วยเถิด นี่เป็นแค่คำเว้า แต่ว่าซุมื้อนี้มันเป็นวืบขึ้นมาโลด เห็นวัด วัดบ้านนั้นบ้านนี้ก็ซ่าง นี่มันบ่ได้เกี่ยวกัน เฮาสิเอาแต่แนวมันสบายใจแหม เลยเอิ้นว่าบุญ บุญอันเกิดจากการอนุโมทนาบุญ นั่นแหละ ขวนขวายในทางบุญ คือจั่งเฮาแนะไปนี่แหละ ไปนู่นเด้อ ไปหาหลวงตาสินทรัพย์ วัดป่าบ่อน้ำพระอินทร์เด้อ นี่เพิ่นสอนดี จั่งซี้ ไปพุ้นเด้อ วัดป่านาคำน้อย พ่ออินถวายเด้อ ไป นี่ ก็นี่เอิ้นว่าเฮาแนะนำไปในทางที่ดี ทางที่เกิดความสงบเย็น เป็นบุญ หลวงพ่อโสภาเด้อ ภูวังน้ำเขียวเด้อ น้ำเย็นเด้อ ก็ว่าไป หลวงพ่อบุญมาเด้อ พุ้น อยู่ทางพุ้นละ อยู่ทางสกลก็ว่าไป หลวงพ่อเยือนเด้อ จั่งซี้ ไป จันตะวันเด้อ ก็ไปนะ แล้วมันบ่ได้ไปหวงอิหยังเด้ ของมันอยากได้หยังเนาะ จั่งซั้นแหละ อันพวกที่ยังมีการบวงสรวงแต่งแก้ มีการ อย่าไป อย่าไปหม่องจั่งซั้น จักหน่อยก็พาสร้างบายศรีสู่ขวัญพญานงพญานาค อันนั้นอันนี้ ผิดทางอันนี้ จักว่าล่ะ ผิดทางเบิด พวกเฮ็ดจั่งซั้นอยู่นั่น อ้อมแอ้มเหลือเกิน กว่าสิพลิกปีนตัวเองดึงขึ้นมาสู่ความจริงได้ยาก นั่นแหละ ให้ไปลักษณะที่เขาเจ้าสอนตรงโลด แนะนำให้แต่ละหม่อง หลวงพ่อปราโมทย์ เฮาก็ฮู้จักอยู่เด้ว่าเพิ่นเว้าม่วน มันว่าบ่แม่นอัธยาศัยเฮาเนาะ เฮามันถนัดด่า ก็ตัดสิน ถนัดด่าเด้ แต่ว่าด่าแล้วบ่แม่นกูละ มีแต่กูกับมึง พระเหรอเนี่ย ว่าซั่น โอ้ย อีห่า อีสัตว์ ด่าอีกก่อน ด่าซ้ำก่อน อีโคตรพ่อโคตรแม่มึง คือซั่นแหล้ว นั่นแหละ มันก็คนละอย่างกัน สิมันไปคือกัน ถ้าอยากได้แบบใดก็มาเฮ็ดเอาตั๊วเนาะ ใผอยากได้แบบใดก็มาเฮ็ดเอาตั๊ว เฮาบ่อยากได้เด้ แต่ว่ามันเป็นไปซื่อๆ อันด่านี่ เขาว่าแหละ พูดไปเปรียบใส่ว่าพุทธกาลไม่มีว่าซั่น โอ้ย อีสัตว์ มึงบ่เห็นบ่พระปิรินทวัชชะอัน มันบ่เห็นดอกว่า ก็มันสิไปว่าเนาะ เข้าใจว่าจั่งซั้น โอ้ย ไอ้ถ่อย ไอ้สะทุน ไอ้สัตว์ ไอ้เหี้ย คักๆเลยนั่นแหล้ว หลวงพ่ออันนั้น หลวงพ่ออันปิรินทวัชชะ ลองเบิ่งแหมว่า จั่งซั้นแหล้ว หลายอย่าง ฟังหลวงปู่ตื้อก็ได้ ผู้ใดอยากรู้จักดี เอาจักกัณฑ์บ่ของหลวงปู่ตื้อ ตัดสินจะได้ฟังบ่ นะโม ธรรมดาบ่ ผู้ใดได้ฟังสิรู้จักเลยว่าสิเทศน์ไปแนวใด อีพ่อใหญ่ปู่เจี๊ยะมื้อนี้เอาเถาะแม่ เอาเถาะแม่ วัดแตกเลยแหล้ว พวกคุณหญิงคุณนายรับบ่ได้ เพิ่นเว้าความจริง เพิ่นบ่ได้เว้าความหลอกลวงเด้นั่นน่ะเนาะ ไปหาฟังเบิ่งเอาเด้อ อีพ่อใหญ่บัวก็เอาลองเบิ่งแหม ปึ้งตึงขึ้นมาเฮ็ดหน้าซื่นขึ้นมา ผู้หญิงกับผู้ชายโลดแล้ว เฮานี่เว้าสุภาพหลาย จักว่านี่ ซั่นแล้วเนาะ ลองเบิ่งเถาะแม่ มันต่ำใจแล้ว แทนที่สิดึงเข้ามา เฮ้ย กูเป็นหยังคือเป็นจั่งซี้ มันยอมรับความจริงตั๊ว ปานนั้นว่าปฏิบัติธรรมเนาะ บ่ละกิเลสจักหน่อยเลย มีแต่เอาเพิ่มเด้ อันพวกโมโหให้เพิ่นนั่นน่ะ พวกว่าเพิ่นเว้าบ่ม่วน องค์นั้นเว้าม่วน นั่นเห็นบ่ มันเอา แต่ว่ารังเกียจผู้นี้ มันก็เอาทั้งสองนั่นแหละ หลงเต็มที่เลยเด้อนะ ผู้นั้นเว้าม่วน ผู้นี้เว้าบ่ม่วน มาด่าเฮาซ้ำ ปานว่าปฏิบัติว่าซั่น บ่ทันเข้าถึงความจริงอยู่ ว่าตัวเองน่ะยังยึด หรือเป็นความจริงยึด เป็นความจริงที่หลงไม่รู้ตัวนะ แต่เฮาหั่นฝึกหัดปฏิบัติของเฮามานั่นนะ สิบ่ถืกด่าบ่มีจักเทื่อดอก จักให้ด่าหนักๆ ซ้ำ ยั่วให้เพิ่นด่าซ้ำเด้ หาแต่วิธีไปยั่วเพิ่น บ่ซั่นมันบ่ได้ฟังเด้ อันแนวเด็ดๆ ก็โดยเฉพาะอีพ่อใหญ่บัวนี่แหล้ว อีพ่อใหญ่บัวนี่ ถ้าเฮาบ่เฮ็ดจั่งซั้น เพิ่นก็บ่เทศน์เปรี้ยงป้างเว้ย เพิ่นก็บ่ด่าโคตรพ่อโคตรแม่เนาะ แม่นบ่ซั่น บัดนี้มันก็ถึงใจมันเด้อ โอ้ย ถึงใจ แต่เฮาจั่งเข้าใจ ผู้นี้เพิ่นเว้า เฮาก็ฮู้เด้ล่ะ หลวงพ่อปราโมทย์นี่ เพิ่นเว้าม่วน ไพเราะเพราะพริ้ง แต่เฮาก็บ่เอา องค์นี้เพิ่นด่า ไพเราะเพราะพริ้ง แต่เฮาก็บ่เอา บ่เอาแม้กระทั่งคำว่าบ่เอา ขนาดนั้นเด้อ บ่แม่นบ่เอานี่คือเอา จักว่าล่ะ ตาสินเจ้าเข้าใจบ่นี่ บ่เอาแบบนี้ นั่นแหละมันเอา เอาแบบนี้กะหังเอา นะ รู้ว่านี่ม่วน อันนี้บ่ม่วน รู้ซื่อๆ แต่ว่าบ่เอาทั้งเบิดนั่นแหละ แล้วก็หม่องใดเพิ่นด่าเพิ่นดุตั๊ว เบิ่งเจ้าของตั๊ว บาดนี้ว่าเจ้าของละอิหยังได้หรือยัง ภาษาแค่คำด่าซื่อๆ ก็ยังสูนแหม เนาะ เชื่อเขาสิมาตีมาฆ่านี่ โอ้ย ยังไปกันใหญ่ แล้วมันบ่สอนแม่งดอก อีห่านี่ ให้มันสูน มันแล่นหาหม่องไพเราะเพราะพริ้งโลด หลายองค์ อีกองค์หนึ่งบ่ หลวงตาสิริ อินทสิริ วัดบุพานิมิตร หยังเพิ่นละ พุ้นละ ทั้งพุ้นละ ทั้งน้ำพอง ทั้งกระนวนพุ้นละ นี่ก็เลย ผู้เพิ่นเป็นพระดี ผู้เพิ่นว่าเป็นพระดี อันนี้ที่เว้ามาเนี่ยพระดีทุกองค์นั่นแหละ มีแต่เฮาน่ะบ่ดี บ่เป็นพระพร้อม จักเป็นแม่งหยังบุ เนาะ ตาสิน แล้วแต่เขาสิให้เป็นเด้ อันนี้ มึงให้กูเป็นสัตว์ กูก็เป็น แม่นบ่ล่ะ อีห่ามึงด่าไผ ด่ามึงนั่นแหละ เหรอ นึกว่าด่ากูเหรอเด้ จั่งซั้นก็ ด่าหยังก็เป็นตามอันนั้นแหละ เป็นตามผู้ด่านั่นแหละ ผู้ด่าเป็นหยังกับผู้นั้นแหละ จักว่าล่ะ นี่แหละ ทั้งเบิดนี่ น้อมเข้ามาใส่ความรู้สึกเจ้าของเด้อ ความรู้สึกเจ้าของเป็นหยังอยู่บ่ พอใจกับอันใด พอใจกับคำไพเราะเพราะพริ้งบ่ พอใจหรือบ่พอใจ ให้เบิ่งเข้ามาในนี่ มันยึดหยัง อัตตาตัวตนน่ะนะ จักจิว่าคำว่าอนัตตามันคือหยัง ขาดออกจากความรู้สึกว่าเป็นของเฮา ขาดออกจากความรู้สึกในความยึดมั่นถือมั่นในสิ่งทั้งหลายทั้งปวงได้ อนัตตานั่นนะ จักว่าล่ะ ขาดออกจากความรู้สึก ตอนคำเดียวส่ำนี้ทะลุทะลวงแล้วนะ พอใจก็บ่มี บ่พอใจก็บ่มี ขาดออกจากความรู้สึกในความยินดี ความบ่ยินดีก็ขาดเอาเองดอก มันขาดตัวนี้แล้วนะ แล้วฝึก ทุกสิ่งทุกอย่างก็ต้องอาศัยการกระทบกระทั่งตั๊ว มันจั่งสิ เห็นความจริงของเจ้าของเนาะ กระทบทางดี ติดดีติบัดนี้ กระทบทางม่วน ทางไพเราะเพราะพริ้ง ทางเขาเจ้าเว้าม่วน เดี๋ยวคุณโยม เดี๋ยวอาตมาจะพาเนี่ยนะ เราจะสร้างพญาท้าวเวสสุวรรณนะ ได้โชคลาภ ผู้มักจังซี่วะ โอ้ย อีห่าเอ้ย กูบ่มีจักเทื่อเด้ สิด่าไผก็ด่าไปโลดเด้ เนาะ สำดีมันเกิดมาหาโคตรพ่อโคตรแม่มึงกัน อีสัตว์ เนาะ ตาสิน ซั่นแหละ เฮาก็บ่ได้ดีเด้ มันยังเกิดอยู่นี่ แม่นบ่ซั่น ถ้าดีบ่มาเกิด เฮาพยายามที่สิละทุกอย่าง ละหยัง ทุกอย่างมารวมอยู่ในจิตเฮา มารวมอยู่ในอารมณ์ความรู้สึกของเฮา คนเฮามันมีความรู้สึกที่ยินดีพอใจตัวเดียวนั่นแหละ มันจังเที่ยวพากันเวียนอยู่นี่ เวียนว่ายในวัฏฏะอันนี้ วัฏฏะแปลว่าวน สังขารแปลว่าความคิด เรียกว่าวัฏฏะสงสาร วนเวียนว่ายเป็นไปตามความคิดความเห็นของตัวเองว่าเฮาจะแสวงหาความสุข ความสมหวัง ความพอใจ นี่แหละมันพาเวียนพาวน ก็ความคิดของเฮานึกคิดปรุงแต่งไปก่อนทั้งนั้นแหละ ปรุงแต่งไปแล้วก็เกิดอารมณ์ พอใจมั่งบ่พอใจมั่งในความคิดนั่นแหละ ลางเทื่อคิดว่าเขาสิเฮ็ดดีนำจั่งซี้ มันคือสิดีเนาะ เอ้า แต่มันบ่ว่ากูดีเด้อซั่น นั่นเห็นบ่ พอใจมั่งบ่พอใจหยัง พบเปลี่ยนปุ๊บปั๊บปุ๊บปั๊บปุ๊บปั๊บอยู่ตลอด บ่จัก แล้วพวกเฮาจั่งว่า ภาษาหากินซ้ำตายซั่นนี่ มันก็น่าสิเข้าใจแล้วล่ะเนาะ ภาษาเกิดมาหากินซ้ำตาย มึงสิใหญ่เท่าใดมันก็บ่ท่อโลงดอกคนนี่ บ่มีอิหยังสิสู้ไฟได้ดอกเนาะ เอาไปจูด เอาไปเผาถิ่มคือเก่าตั๊ว มันสิงามปานใดเดี๋ยวนี้ มันเป็นสมบัติของไฟคือเก่าตั๊ว บ่ไฟก็ฝังล่ะวะ ลางเทื่อบ่ได้ฝัง บ่ได้ไฟ เปื่อยไปนำน้ำก็มีบางพวก หลายแบบ สรุปแล้วคือเกิดมาตาย สิตายโดยวิธีใดก็คือตายนั่นเอง นั่นแหละจั่งว่าให้ทุกคนนั่นหันเข้ามาเบิ่งดีๆ เบิ่งความรู้สึกเจ้าของ โตธรรม โตจริง โตสุดยอดเด้ คำว่าความรู้สึกนี่ ความรู้สึกพอใจหรือบ่พอใจ มันมีหรือบ่มี ถ้ายังมีอยู่ในสิ่งใดสิ่งหนึ่ง แม้เพียงเป็นจุดเป็นต่อมเล็กๆน้อยๆ พอใจนิดหน่อยก็เกิด สิไปว่าหยังกับเรื่องบ่พอใจ หังเกิดในนรกส่ำตั๊ว นั่นแหล้ว เอาโตตัวนี้มันคักๆอยู่เด้ นี่เว้ามานี่ นั่นแหละ อาสวะคืออารมณ์ความรู้สึกที่ยังข้องอยู่ ข้องอยู่กับความพอใจ แม้เพียงนิดหน่อยก็เกิด แล้วบ่ธรรมดา แต่ว่าให้ทุกคนหันเข้ามาเบิ่งดีๆ เฮาก็ต้องอาศัยแรงกระทบกระทั่ง แรงสรรเสริญกับแรงด่านินทา สองอย่างนี้นะ แรงตัวนี้ แต่ยังเครียดให้คนด่าอยู่นั่นน่ะ มันบ่ทันได้รู้เรื่องอะไรเด่น บ่ทันได้เข้าถึงความจริงอิหยังเลยเด่นน่ะ แต่เครียดให้คนด่า แต่ดีใจกับคนย้องก็เหมือนกัน บ่เข้าถึงความจริงอีก พุ้นน่ะ ธรรมดาบ่ ความจริงว่าตัวเองหลุดพ้นจากสองธรรมหรือยังนี่ อธรรมกับธรรมนี่ นี่บ่เอาทั้งสองแล้วนี่ มีแต่รู้ทัน อ๋อ อันนี้คนนี้เว้าเป็นอธรรม คนนี้เว้าเป็นธรรม นี่ คนนี้เว้าเป็นกุศล คนนี้เว้าเป็นอกุศล มันก็รู้ของมันซื่อๆ แต่ว่ามันบ่เอา ความคิดเห็นที่ผู้นี้แสดงออกมา อันนี้เป็นความเห็นทางมิจฉา อันนี้เป็นความเห็นทางสัมมา มันก็บ่เอา มันรู้ซื่อๆ แหม แล้วมันบ่ได้เอาเด้ มันก็ขาดออกจากความรู้สึก เรียกว่าอัตตาตัวตน เรียกว่า ถ้าภาษาบาลีเพิ่นว่าอนัตตานี่ ขาดออกจากความรู้สึกในความยินดีพอใจ จบเลย บ่มีตัว บ่มีตน บ่แม่นคน บ่แม่นสัตว์อีก บ่มีหญิง บ่มีชายอีก มีแต่รู้ แต่คำว่ารู้ซื่อๆ นี่ก็เอาครับมาเว้าแหละ มันเพราะว่ารู้นี่บ่มีตน บ่มีตัว แต่ก็รู้ รู้ว่าบุคคลผู้นี้เว้าเป็นสัมมา รู้ว่าบุคคลผู้นี้เว้าเป็นมิจฉา รู้ว่าดี รู้ว่าเลว รู้ว่าบุญ รู้ว่าบาป นี่ เนี่ย มันก็รู้ซื่อๆ เด้ แต่ในความรู้นั้นบ่ได้เอา โอ้ย เป็นธรรมดาบ่อันนี้ แต่ว่าก็ธรรมดา จักเว้าจั่งใดเนาะ ตาสิน แหละ เลยพวกเฮาพยายามสังเกตความรู้สึกตัวเองนั่นแหละ คำว่าธรรม ธรรม ธรรม คือมันคงอยู่จั่งซั้น มันบ่เปลี่ยนแปลงไปอย่างอื่น คำว่าคงอยู่ไปในทางความรู้สึกที่พอใจและบ่พอใจ ก็คงอยู่ในการเกิด เมื่อมีการเกิดแล้วก็แก่ ก็เจ็บ แล้วก็ตาย ถ้ายังมีความคิดปรุงแต่งแสวงหาความได้ดีมีเป็นเกิด นั่นแหละคง เรียกว่าธรรม ไม่แปรสภาพเป็นอย่างอื่น ต้องเป็นเช่นนั้น สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะมีความคิดนึกถึงความอยากได้อยากดี อยากมีอยากเป็น เมื่อเกิดแล้วที่จะไม่แก่ไม่เจ็บไม่ตายไม่มี ลักษณะนั้น นี่เอิ้นว่าคงสภาพ ความเป็นเช่นนั้นของสัตว์ทั้งหลายที่เกิด ความเป็นเช่นนั้นของสัตว์ทั้งหลายที่ไม่เวียนว่ายตายเกิด คือการหยุดคิดนึกปรุงแต่งในความอยากได้ดีมีเป็น อารมณ์ความรู้สึกนี่ขาดออก นี่เป็นแค่คำบอก เป็นแต่คำบอกคำสอนให้ทุกคนน้อมเข้ามา ส่วนเจ้าของไปเฮ็ดเอาเองแล้ว มันสิรู้จักในตัวเองดอก ละได้หรือบ่ละได้ ตัวของนั่นแหละสิรู้จักเอง ผู้อื่นบ่รู้จักส่ำตัวเฮาเองดอก นั่นแหล้ว เพิ่นเอิ้นว่าเหตุและปัจจัยทั้งหลาย ถ้าเฮาละเหตุแล้ว บ่มีอิหยังสิเป็นปัจจัยปรุงแต่งให้ไปเกิดได้อีก แล้วจั่งว่ามีการฝึก ฝึกไปจั่งซี้แหละ เฮ็ดไปจนเฒ่าตายน่ะ ฝึกก็ฝึกจนตายนั่นแหละ ขนาดพระพุทธเจ้าเพิ่นยังเป็นผู้รู้ก่อนหมู่ตั๊ว เอิ้นว่าพระพุทธเจ้า เจ้าแห่งผู้รู้ตั๊ว เพิ่นก็ยังเดินจงกรม เพิ่นก็นั่งทำสมาธิของเพิ่นคือเก่าอยู่แหม นั่นแหล้ว ใช่ พระแต่ละองค์แต่ละองค์เพิ่นก็เฮ็ดของเพิ่นไป เพิ่นเอาที่พอเฮาเห็นแหน่ทันแหน่ คือหลวงปู่บัวจั่งซี้ อีพ่อใหญ่บัวนี่แหละ ขนาดเพิ่นเฒ่าปานใด 90 กว่า 98 90 97 98 เดินจงกรมก็ตุกตักตุกตักไป ไปบ่ได้ก็เอามือฟายไปนำฮาวนี่แหม ฮาวกุฏินี่แหม ได้ 10 ก้าว 20 ก้าวก็เอา กลับไปกลับมาอยู่หั่นเด้ เบิ่งนั่นฝึกไปจนตาย จนนอนจนไปบ่ได้ ขนาดนอนแล้วก็ยังฝึกเด้ ฝึกอยู่ไสเอา ฝึกอยู่ลมนี่เด้ บ่ได้ไปฝึกแนวอื่นเด้ บัดสุดท้ายว่าเวลาเท่าไหร่แล้ว เอาละ เราจะไปแล้วนะ พุ้น เข้าลมหายใจปั๊บ เอาละ เราจะไปแล้วนะ ตอนนี้แหม แล้วพวกเฮาเด้ซั่น ก็เฮ็ดให้มันชินนั่นแหละ บ่ซั่นสิว่า เฮาจะไปตั้งหวังไว้ว่าเจ้าของสิเป็นหยังเถาะ ก็ซ่างมันดอก มันบ่อยากได้มันหั้งได้ดอก แนวหมู่นี้ มันอยากได้จั่งบ่ได้ แล้วไปตั้งว่าต้องบรรลุอรหันต์เท่านั้น พระอรหันต์เป็นจั่งใด เป็นลอยๆ อยู่บ่ บ่กินข้าวกินน้ำบ่ บ่ปากบ่เว้าบ่ บ่ด่าคนบ่ เนาะ หั้งด่าคนตั๊วพระอรหันต์นี่ เพราะว่าด่าหมามันก็บ่รู้เรื่อง จั่งซั้นแหล้ว จั่งว่าให้อยู่ในสภาพคงไว้โดยปัจจุบันขณะ คือลมเข้าลมออกมั่ง บางองค์ก็อยู่กับจุดอุณาโลมโลด บางองค์ก็อยู่บนหัวเนิบๆ นาบๆ โลด บางองค์ก็อยู่ระหว่างท่ามกลางอกโลด ถ้ามันอยู่จั่งซั้นก็รู้สึกตัวอยู่จั่งซั้นนั่นนะ คือเฮาฝึกเริ่มปฐมฌานเป็นแล้วนี่ ขั้นต้นรู้ลมหายใจกับอุณาโลมเกิดขึ้นได้แล้วนี่ ขั้นที่สองมันบ่ได้นึกถึงลมด้วยซ้ำ อยู่ดีๆ หมายถึงบ่คิด มันก็ปึ๊บขึ้นโลด ก็อยู่กับความรู้สึกนั่น บัดนี้ก็รอเบิ่งว่ามันเคลื่อนขึ้นหัวก็อยู่หัว มันเคลื่อนไปตามร่างกายก็รู้ว่ามันอยู่ในร่างกาย นี่แหมรู้สึกโตนะ อยู่ท่ามกลางอกก็อยู่นั่นแหละ นั่นแหละปัจจุบันก็เลย ก็อยู่แบบนั้นแหละ นั่นแหละสติก็ดี รู้สึกโตจิตหนึ่ง ก็อันเดียวกัน ที่เว้ามานี่ อยู่จั่งซั้นแหละ รู้สึกโตอยู่จั่งซั้นแหละ เฮ็ดหยังก็เฮ็ดไปตั๊วบาดนี้ ผู้สิหดน้ำต้นไม้ก็หดไป ผู้สิปลูกบักหุ่งก็ปลูกไป ผู้สิเฮ็ดก่อสร้างกุฏิวิหารต่างๆ ก็เฮ็ดไป ผู้กวาดตาก็กวาดไป แต่ว่าใจ คือความรู้สึกโตมันก็อยู่พี้คือเก่า มันบ่ได้อยู่นำใบไม้ดอก แต่ว่าโดยสัญญาหรือโดยสัญชาตญาณของมัน มันก็เป็นของมันเอาเอง มันก็ฮู้คือเก่านั่นแหละ กวาดตาดก็ดี มันก็ฮู้ว่าสะอาดหรือบ่สะอาด มันก็ฮู้ในปกติของมันเองดอก แต่ว่าความรู้สึกโตของเฮาอยู่พี้เด้ ผู้ล้างจานล้างถ้วย ก็ล้างไป แต่ความรู้สึกตัวก็อยู่พี้ อยู่กลางหัวกลางหน้าผากก็ว่าไป เขาก็ล้างไป เขาก็ฮู้จักกันดอกว่าสะอาดบ่สะอาดนั่นนะ เน้นความรู้สึกตัว โดยลมหายใจมั่ง โดยอุณาโลมหรือปีตินั่นแหละ เอ๊ะ อยู่จั่งซั้นแหละ ตอนนั้นเฮาทรงอารมณ์เป็นกุศลแล้วเด้ ความดีทั้งเบิดไหลรวมมานี่ทั้งเบิดแล้วเด้ บัดนี้ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขาเด้ บัดนี้ นี่ อยู่นี่แหละอุเบกขา จักว่าล่ะ ทำให้บ่อย ทำให้มาก มันก็ชินกับการอยู่ตรงกลางระหว่าง ระหว่างสุข ระหว่างทุกข์ ระหว่างสรรเสริญและนินทา ระหว่างได้มาเสียไป หรืออยู่ตรงกลาง ท่ามกลางระหว่างทุกอย่างเลยแหม มันเป็นอุเบกขาแหม มันเลยอยู่ท่ามกลาง จักบ่ ดีใจหรือเสียใจมันก็บ่มี เนี่ย เฮาชิน อันนี้ว่ามันชิน อันแล้ว ไล่เบิ่งเด้อนี่ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา สุดท้ายมาอุเบกขา ใช้ความรู้สึกตัวนี้เป็นเครื่องยืนยันตนเอง อย่างนี้จากกาย กายเวทนา จิต จิตเวทนากาย ก็พ้นจากคำว่าธรรม คือสภาพทั้งหลาย สภาพทั้งหลายที่ทำให้สัตว์เกิด ทำให้สัตว์ไม่เกิด ก็อยู่กลางมันนี่แหละ หรือจะให้เกิดหรือไม่เกิดก็ช่าง ก็อยู่นี่แหละ เฮ็ดอยู่นี่แหละ ฝึกง่ายๆ แต่คนนั้นฟังโดยเข้าใจแล้ว ความรู้ที่มีมาก่อนที่เคยได้ยินได้ฟัง ครูอาจารย์ทั้งใดสอนมาก็ตาม หนังสือเล่มใดก็ตาม ถิ่มให้เบิด เหมือนกับเราไม่รู้อะไรเลย เริ่มต้นใหม่ แค่เหลือบตาดูปลายจมูกตัวเอง ต้อมสายตาเข้าใส่ปลายหูดัง โฟกัสเข้าจุดปลายหูดัง บ่แม่นปลายหูดัง เดี๋ยวมันสิเข้าใจใหม่ว่าเข้าหูดังทั้งพี้อีก ปลายต้องมองนี่นะ ปลายจมูกต้องมอง แล้วก็หายใจเข้า ยาวก็ตาม สั้นก็ตาม จนกว่าความรู้สึกอยู่ระหว่างกลางคิ้วจะเกิด นึบ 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 นั่นแหละ นั่นแหละจุดเริ่มต้น อยู่ บัดนี้ อยู่ที่ว่าเจ้าสิรักษาความรู้สึกนั้นได้ไปขนาดใด รักษาได้ 5 นาที 10 นาที แต่ละมื้อก็เฮ็ดไป ห่วย แต่อยู่ได้ 24 ชั่วโมงดีแล้ว แม้กระทั่งนอนหลับพุ้น ได้ทั้งนั้นแหละ เฮ็ดไปเถอะ จะแสดงว่านอนหลับแล้วสิฮู้เมื่อบ่ ซั่น มันคาหยังสิบ่ฮู้เมื่อ มันเห็นเจ้าของนอน เห็นเจ้าของหายใจอยู่พุ้นตั๊ว นั่นแหล้ว มันบ่สูญหายไปไหนดอก สิ่งที่เฮาเฮ็ดไว้ ในความสงบเย็นของเฮา ตามธรรมดาเพิ่นว่า ถ้าสิเว้าตามภาษาเพิ่นว่า จิตนี่มีความสว่างไสวบริสุทธิ์ดีอยู่แล้ว เปรียบดุจดังว่าพระจันทร์วันเพ็ญ แต่ว่าพอเฮาเข้าไป มีแรงกระทบปุ๊บ เฮากลับไหลไปตามแรงกระทบ คือความคิดของเฮาไปตามแรงกระทบ เพิ่นเลยว่าเป็นดุจดังก้อนเมฆบดบังแสงสว่างแห่งพระจันทร์ ถ้าเฮาน้อมมันเข้ามายามใดก็ซ่าง แม้นว่าจะมีสิ่งที่กระทบ ความสว่างที่อยู่หลังม่านหมอก ความสว่าง ความเป็นกลาง ความจิตเป็นกลางที่อยู่หลังขี้เมฆ มันก็สว่างจั่งซั้น สว่างจั่งซั้น แต่ว่าเฮาบ่ได้สนใจสิ่งที่จรเข้ามา เห็นไหม จรเข้ามา กิเลสตัณหาจรเข้ามา ไอ้กิเลสจรเข้ามา ตัณหาบ่มีความอยากใส่ มันก็จบแล้วเด้ล่ะ มันก็แค่ว่าเห็นสิ่งนั้นเกิดขึ้นดับไปซื่อๆเด้ล่ะ นั่นแหละ มันก็สว่างไสวของมันอยู่ในหั่นแหละ ขึ้นอยู่กับตัวเองเฮ็ดให้ได้นานเพียงใดหนึ่งเด้ ขึ้นอยู่กับตัวเองเฮ็ดเด้ เฮ็ดไปจนชิน เฮ็ด ชินจนเป็นอัตโนมัติ จนว่ามันเป็นขึ้นมาของมันเองพุ้น บัดนี้เลยเบิดการเฮ็ด บ่มีเจตนาในการกระทำอีกต่อไป แต่ว่ามันรู้ของมันอยู่ในหั่น รู้ในกาย แล้วเป็นออโต้เพิ่นว่า คุณอยู่กับลมหายใจได้เลย อานาปานสัญญา หมายถึงชินกับตัวนี้นะ ผู้อยู่กับความรู้สึกก็เป็นความรู้สึกไปเลย รู้สึกตัวทั่วพร้อมทุกขณะ เป็นไปแบบนั้นเลยเด้ อันแหละ อันนี้เว้ายอดมันเลยเด้ อีหยังแต่ละมื้อแต่ละเว็น เน้น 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 เน้นตัวนี้ แต่ว่าถ้าบ่ทันได้ถึงก็หัดสละ สละความเห็นแก่ตัว สละว่านั่นเป็นของเฮาออก คือการให้ทานเป็นเบื้องต้น นี่แหละจั่งว่ามีพาเฮ็ดไปเรื่อยๆ บ่ว่าตักบาตรเทโว ก็สิเว้าให้มันตรงตามพุทธประเพณีแหน่ ก็เอามื้อนั่นแหละ 15 ค่ำเดือน 11 มื้อเพิ่นเสด็จลงจากดาวดึงส์ตอนเช้า เฮาสิบิณฑบาต สำหรับวัดเฮา เฮาสิออกบิณฑบาตเป็นปกติโดยไปในเมืองเหมือนเดิม สาย 1 สาย 2 สาย 3 ก็ไปตามเขาเหมือนเดิม แต่ว่าผู้ใดต้องการที่สิมาใส่ตักบาตรเทโวนี่ ก็ถ้าใส่อยู่ในวัด ถ้าใส่อยู่ถนนหน้าวัด จั่งซั้น ให้มาให้มันทันเด้ เฮาออกบิณฑบาตเนี่ยก็อยู่ประมาณ 6 โมงอยู่แล้ว ประมาณ 6 โมงนะ บื้อกว่าสิเข้ามาถึงในวัดมันก็สิไปทาง 6 โมงกว่าหรือสิ 7 แล้วละนะ พู้นละ จนว่ากว่าสิถึงศาลาเรียงสายยาวๆ มาเรื่อยเอาแหละ ผู้ใดต้องการตั้งโรงทาน ก็โดย ก็มาเฮ็ดนั่นแหละ มันคือค้านเว้า ผู้ใดเคยเฮ็ดหรืออยากมาเฮ็ดก็มาเฮ็ด เรียกว่าทานนี่ในนามของสังฆทานมอบ เอา ผู้ใดอยากตั้งโรงทานเด้อ เรื่องใดก็เป็นของหมู่สงฆ์ทั้งหลายเหล่านี้แล้ว หลวงพ่อเป็นตัวแทน พวกเจ้าแจกทานได้เลย จั่งซี้นะ ผู้ใดกินไปหยังไปก็ซ่าง ก็จั่งมาร่วมอุทิศบุญเอาก็ได้ตั๊ว แม่นบ่ล่ะ ซั่นแล้ว เฮ็ดน้อยก็ได้น้อย เฮ็ดหลายก็ได้หลายนั่นแหละ แต่ว่าเฮาเฮ็ดตามใจที่เจ้าของเฮ็ดเด้ บ่ได้บอกว่าจำนวนเท่านั้นเท่านี้เด้ แล้วแต่ ถ้าสิบอก โอ้ย บอกน้อยๆ เด้ ผู้ละบาท ผู้ละบาท เฮ็ดไปเท่าที่ตัวเองมีนั่นแหละ อย่าไปบังคับ บ่ต้องไปโดดใส่ผู้เขามี ก็เขาเฮ็ดมาหลายเขาก็มีหั้นตั๊วเนาะ แต่ของเฮ็ดมาน้อยก็น้อยส่ำเก่าพุ้นล่ะ คิดเอา แล้ว ผู้ใดมีหยังทานก็ทานไป บ่ได้มีหยังพิเศษดอก ก็แค่ว่าตักบาตรไหลมาเรื่อยนี่ก็เทศน์นิดๆ หน่อยๆ แล้วก็รับพร รับพร อายุ วัณโณ สุขัง พลัง นั่นแหละ เป็นผู้มีอายุเป็นปกติ เป็นผู้มีวรรณะ สีผิวพรรณผ่องใส สุขัง เป็นผู้มีความสุขทั้งกายและใจ ทำแล้วก็สบายใจ และกายก็พอได้รับความปลื้มปีติ สบายกายไปนำ เป็นผู้มีพละ คำว่าพละนี่แปลว่ากำลัง กำลังทางปัจจัยสี่ก็แม่นเด้ คำว่าพละนี่ กำลังทางอาหาร ยารักษาโรค เครื่องห่ม ที่อยู่อาศัยของตน กำลังทางสติและปัญญา นี่คำว่าพลัง อายุ วัณโณ สุขัง พลัง น่ะนะ แล้วก็มีปฏิภาณไหวพริบพร้อม นี่มันสิ นี่แหละอานิสงส์ อานิสงส์ในการให้ทาน ถ้ามันทานถืก ถืกในสถานที่ที่หนึ่ง เป็นผู้สงัดปราศจากกาม ไม่มีกิเลสเพียงดำเนิน ในขณะที่เขาเจ้าทรงฌานเจริญฌาน วางจิตเป็นอุเบกขา ทั้งหลายเหล่านั้น มันเป็นเจโตวิมุตติแล้ว เหลือแต่ปัญญาวิมุตติซื่อๆ เด้ ถ้าเว้าเรื่องความหลุดพ้นทางจิต คือมันบ่คิดบ่นึกเลย หลุดพ้นทางจิต จากว่านี่ หลุดพ้นทางบ่คิดบ่นึก ความรู้สึกในความพอใจและบ่พอใจหรือโกรธเกรี้ยว มันสิมีมาจากไส เจโตวิมุตติ เนี่ย มันอยู่นี่แล้ว จากว่านี่ เหลือแต่ว่าคำว่าปัญญาวิมุตติเป็นจั่งใด เวลามีเรื่องกระทบกระทั่งปุ๊บปั๊บปุ๊บปั๊บเข้ามานี่ มันบ่นำเข้ามาคิด บ่มานึก เพราะว่ามันเห็นความเกิดความดับ เพราะมันเห็นของบ่จีรังยั่งยืนแล้ว เฮาบ่เข้าไปถือแล้ว ขาดออกจากความเป็นอัตตาตัวตนไปแล้ว ขาดออกจากความรู้สึกที่ยังข้องอยู่ ขาด มันก็เป็นอนัตตาของมัน บ่นำเข้ามา นี่ก็เลยเป็นสองอย่างก็คู่กันอยู่แล้ว มันจั่งสิเป็นสิ่งที่สมบูรณ์ จั่งเป็นทั้งปัญญาวิมุตติ เจโตวิมุตติ ปัญญาวิมุตติ ตีคู่กัน ความบริสุทธิ์หลุดพ้น สองอย่างก็คู่กัน สมถภาวนา วิปัสสนาภาวนา ก็เป็นของตีคู่กัน ที่สอนอยู่เดี๋ยวนี้แหละ ที่แนะนำทุกคนเฮ็ดอยู่เดี๋ยวนี้แหละ แล้วจึงว่ามาสร้างกำลังให้มันแข็ง สร้างสมาธิให้จิตมันตั้งมั่น เมื่อตั้งมั่นแล้วมันก็เห็นสิ่งทั้งหลายเคลื่อนไป แต่ว่าเฮาบ่เคลื่อนไปตามสิ่งทั้งหลายที่มันแตก มันดับ มันเกิด เท่านี้หนึ่งเด้ล่ะ บัดนี้มันเห็นแล้ว มันก็เลยบ่นำมาคิดมานึก จั่งซั้นแหละ ถือว่าเฮา ว่าหม่องนี้เป็นที่ บ่แม่นว่าสิบวชมารวยเด้ บ่แม่นว่าสิบวชมาเพื่อผู้ใดมาเคารพนับถือพร้อม จักว่าล่ะ สถานที่นี้ เงินเฮาก็บ่ได้ให้ถือ บ่ให้ไปรับ บ่ให้นิมนต์หยัง ก็บ่ไปทางใดทั้งสิ้นเลย เห็นว่านี่ เขานิมนต์ดูหลายจนกว่าเขาเซาล่ะ เพราะว่าบ่ไป เฮาบ่ต้องการแนวจั่งซั้นนะ นั่นแหละ จั่งว่าพระทั้งเบิดนี่ก็ต้องเข้าใจในนี่นะ เป็นหยังเพิ่นคือบ่นิมนต์นะ มันบ่ถูกตามพระวินัย คนตายก็จักเล่นไฮโล เล่นไพ่ จักสแต็กแดกเหล้าอยู่ เพราะฉะนั้นก็สิไปเฮ็ดหยัง เสียเนาะ เสียเบิดนั่นแหละ เสียเขานั่นแหละ แล้วเฮาก็ไปเสียเวลานำกับแนวจั่งซั้นจั่งหยัง ตายก็ไปเห็นเถียงกันเวกวากเวกวาก ยักไฮโลกันบ่จ่าย เล่นไพ่โกงซ้อนใส่แขนใส่เขินมีเบิดเนาะ เขาเดียวพวกขี้เหล้าเมายาก็แวบวาบแวบวาบอีก อุ้ย สิไปหาแม่งหยัง บ่เห็นว่ามันสิได้บุญดอก มันสิได้หรือบ่ได้แนวใด มันอยู่ตอนเป็นพี้เด้ มันบ่ได้อยู่ตอนตาย สิเอาพระไปสวดเด้ สวดเป็นล้านๆ องค์ก็บ่ได้มีหยังเด้ นั่นแหละ มันลืมคำถามละ เขาถามหยังล่ะ เฮ้ย จักสิถามเป็นหยังดอก มันก็อันนั้นอยู่เรื่อยดอก อันทำบุญกับพระอิหยังเพิ่นว่า เสมอกันไหมอิหยัง โอ้ย มัน บุญเกิดจากผู้ให้ไม่ใช่ผู้รับ หมายถึงเฮาได้ตอนใด ได้ตอนนั้นเลย จักบ่ล่ะ เพราะว่าฝากคนทำบุญ หรือทำบุญให้พระบ่มีศีล หรือว่า เอ้า ตั้งแต่ให้หมามันก็ยังได้อยู่แล้ว สิไปว่าหยังกับคน คำว่าสงบเย็นนี่ จักว่านี่ บุญเกิดจากผู้ให้ ให้ไปแล้วปุ๊บ เฮาบ่หวังสิ่งใดตอบแทน นั่นแหละคือสงบเย็นแล้ว เป็นบุญแล้ว แต่ว่าอานิสงส์มันต่างกันตรงนี้ นี่มันต่างตรงที่อานิสงส์ พระผู้เพิ่นทรงฌานเจริญฌานได้ เพิ่นก็ย่อมสั่งสอนแสดงตามที่เพิ่นมี นี่เลยอานิสงส์ อานิสงส์คือการได้ยินได้ฟังธรรม ทำให้เกิดปัญญา คือรู้แจ้งเห็นจริงตามความจริงได้ เฮ็ดให้เกิดศรัทธาอิหยังที่กล้าหาญ หรือมีกำลังเกิดขึ้นจนถึงขั้นปฏิบัติตนเองได้ นั่นแหละ อานิสงส์มันต่างกันอยู่ แต่ว่าเรื่องว่าบุญได้เท่ากันนั่นแหละ แต่เรื่องอานิสงส์บ่เท่ากันเท่านั้นเอง บ่ซั้นเพิ่นก็ยังเว้าไว้อยู่เนาะ ทานให้สัตว์เดรัจฉาน มีอานิสงส์ 100 ให้คนพาล คนสันดานหยาบ คนบ่มีศีลก็ 1,000 จั่งซั้นแหละ คนมีศีลก็ 10,000 ให้กับผู้สงัดจากกามหรือปราศจากกามจั่งซี้ 100,000 คือผู้ทรงฌานนั่นแหละ ให้โสดาบันขึ้นไป อานิสงส์ประมาณไม่ได้ เพิ่นก็ยังว่าอยู่ เฮ็ดไปนั่นแหละ อันนั้นแค่ในตำรา แต่ว่าในของจริงนี่ ในของจริง เฮาซ่อยเหลือคนเดินทางไกล คือเขาหิวมาจั่งซี้ เขาหิวมา ขอข้าวกินแหน่ หรือเฮาบ่ให้ บ่ขอก็ซ่าง เฮาเห็นนั่งคกมกอยู่ เฮาเบิ่ง ซอมเบิ่งลักษณะอาการแล้ว อิดโรย บ่มีข้าวกินแล้วเด้นี่ เฮาเข้าไปถาม หรือเฮาเอาข้าวให้ เอาเงินให้ เนี่ย เขาได้รับแล้วเขากินของเขาเอง เฮานี่อิ่มแล้ว เพราะว่าเฮาเป็นผู้ให้ นี่แหละบุญมันเกิดแบบนี้หนึ่ง นี่ เอาความรู้สึกจริงๆ มันใส่ ได้แจกขนมเด็กน้อย อิ่มแล้วเฮา เข้าใจบ่นี่ ได้เอาขนมให้ผู้นั้นผู้นี้ไป เด็กน้อย จั่งซั้น เฮาบ่ได้อธิษฐานขอหยัง เฮาบ่ได้ปรารถนาหยัง เอิ้นว่าบุญคือความสงบเย็นนี่เกิดจากผู้ให้ ไม่ใช่ผู้รับ ส่วนผู้รับสิเอาไปเฮ็ดหยังก็ซ่างเขาตั๊ว บาดนี้สมมุติว่าเฮาทานเงินจัก 50,000 ให้พระอรหันต์ เพิ่นรับ โยนเข้าไฟทวน สูนใส่เพิ่นนั่นน่ะ สิได้บุญอยู่บ่ล่ะบาดนี้ เห็นบ่ล่ะ เจ้าของบ่ฮู้จักเอง พวกเจ้าอธิษฐานหยัง พวกเจ้าปรารถนาหยัง พวกเจ้าบ่พอใจหยังที่เพิ่นโยนใส่ไฟ นั่นน่ะ ให้แล้วนี่มันได้ตอนนี้แล้ว แต่ว่าพวกเจ้าบ่เข้าใจเองนะ บุญเกิดจากผู้ให้ไม่ใช่ผู้รับ แต่อานิสงส์มันต่างกัน อานิสงส์เพิ่นย่อมแสดงธรรมให้แกล้วกล้าอาจหาญ ให้เกิดศรัทธาประสาทะ เกิดความอยากฝึก อยากหัด อยากปฏิบัติ เริ่มสละออกไปเรื่อย สละออกไปเรื่อยนะ จั่งซั้นแล้ว นั่นแหละ อานิสงส์มันต่างกันอยู่ จั่งซี้แหละ อุ้ย มันเป็นเรื่องส่ำนี้หนึ่ง ยังว่าสิไปนิพพาน บ่ได้ว่าสิเอาบุญไปเฮ็ดนั่นเฮ็ดนี่ ยังว่าสิบ่เกิดอีก คือบ่เอาบุญอีก บ่กลับมาใช้อีก บ่กลับมาสนใจอีก เฮ็ดนี่เฮ็ดสละออกทั้งเบิด คืนแก่โลกทั้งเบิด ถามหาอานิสงส์ เอาไปหยังเดี๋ยวนี้เนาะ ก็เพราะว่ามันจักได้ตัว มันจังมาเกิดมาตายอยู่นี่ หากินหัวมึงนี่ เนาะ ตาสิน เอา สมาทาน